యావత్ ప్రపంచాన్ని కలవర పెడుతున్న కరోనా కొత్త వేరియంట్ ఒమిక్రాన్ భారత్ లోనూ వెలుగు చూసింది. కర్ణాటకలో 2 ఒమిక్రాన్ కేసులు గుర్తించినట్లు కేంద్ర ఆరోగ్య శాఖ ప్రకటించింది. బాధితుల్లో తీవ్రమైన లక్షణాలు ఏవీ కనిపించలేదన్న కేంద్రం ఎవరూ ఆందోళన చెందాల్సిన అవసరం లేదని పేర్కొంది. ఒమిక్రాన్ వ్యాప్తి డెల్టా కంటే 5 రెట్లు అధికంగా ఉన్న నేపథ్యంలో అప్రమత్తంగా ఉండాలని హెచ్చరించింది. ప్రపంచ దేశాలను కలవరపెడుతున్న కోవిడ్ మహమ్మారి కొత్త వేరియంట్ ఒమిక్రాన్ భారత్లోకి ప్రవేశించింది. కర్ణాటకలో 2 ఒమిక్రాన్ కేసులు వెలుగు చూసినట్లు కేంద్రం అధికారికంగా ప్రకటించింది. ఈ మేరకు కేంద్ర ఆరోగ్య శాఖ సంయుక్త కార్యదర్శి లవ్ అగర్వాల్ వెల్లడించారు. వీరిలో ఒకరి వయసు 66 ఏళ్లు కాగా మరొకరి వయసు 46 ఏళ్లని తెలిపారు. గోప్యతను దృష్టిలో ఉంచుకుని వారి పేర్లను వెల్లడించడం లేదని అన్నారు. వీరిద్దరికీ తొలుత కోవిడ్ పాజిటివ్ నిర్ధారణ కావడంతో ఆ నమూనాలను జీనోమ్ సీక్వెన్సింగ్ చేశామన్న లవ్ అగర్వాల్ వారిద్దరిలో ఒమిక్రాన్ ఉన్నట్టు ఇన్సాక నిర్ధారించినట్లు వెల్లడించారు. ఒమిక్రాన్ వెలుగు చూసిన ఇద్దరిలోనూ తీవ్రమైన లక్షణాలేమీ కనిపించలేదన్న ఆయన వారితో సన్నిహితంగా మెలిగిన వారిని గుర్తించి పరీక్షిస్తున్నట్లు లవ్ అగర్వాల్ తెలిపారు. 24 घंटे के अंदर हमारे देश में 2 ओमिक्रोन वेरिएंट के केस डिटेक्ट किए गए कर्नाटक में, जिसकी रिपोर्ट कल रात काफी लेट आई थी. उसमें से एक केस 66 साल के एक मेल हैं, दूसरा केस 46 साल के एक मेल हैं. और जैसे कि हमारा प्रोटोकॉल है, ना कि हमारे इंसाकॉग नेटवर्क ने उसको समय पर डिटेक्ट किया, बल्कि एज ए प्रोटोकॉल, एज ए प्रैक्टिस, जो हमारी कॉन्टैक्ट ट्रेसिंग की पद्धति भी शुरू हुई है, और जितने उनके प्राइमरी कॉन्टैक्ट हैं और जितने सेकेंडरी कॉन्टैक्ट हैं, उन सबको ट्रेस कर लिया गया है और उन सबकी टेस्टिंग करके उनको एज पर प्रोटोकॉल हम कोऑर्डिनेट कर रहे हैं. तो जो इसमें जो म्यूटेशन पाए गए हैं, उससे एक प्रिडिक्शन जो डॉक्टर एरिक उन्होंने की है, जो कि अमेरिकन साइंटिस्ट इन वॉशिंगटन है और हार्वर्ड चैन स्कूल से है, पब्लिक हेल्थ से, तो उनकी एक प्रिडिक्शन, एक मॉडलिंग के हिसाब से उन्होंने इसके बारे में बताया कि हो सकता है कि 5 गुना अधिक इन्फेक्शस हो. और जो ये वायरस होता है, जहां पर कि मुख्यतः स्पाइक प्रोटीन जिसको हम बोलते हैं, उसमें इसने काफी हद तक, इवन डेल्टा वेरिएंट जो कि लास्ट वेरिएंट दुनिया में एक अधिक संख्या में नोट किया गया और जो कि मुख्यतः प्रचलित हमारा वेरिएंट पूरे दुनिया में इस समय है, उससे भी अधिक स्पाइक लेवल पर इसकी 2 गुना से भी अधिक म्यूटेशन है. उसी एक मॉडलिंग के स्वरूप में उन्होंने जैसे कि दिखाया, हम आपके सामने प्रस्तुत करना चाहते हैं. तो उन्होंने बताया कि कैसे ये पर्टिकुलर वेरिएंट अपीयर करता है, कि हो सकता है कि ये चाहे बीटा वेरिएंट रहा हो, चाहे डेल्टा वेरिएंट रहा हो, उसको भी ये अधिक गति से आउटपेस कर सकता है. ఒమిక్రాన్ పై ఎవరూ ఆందోళన చెందాల్సిన అవసరం లేదని, అవగాహన అప్రమత్తత అత్యవసరమని కేంద్ర ఆరోగ్య శాఖ సూచించింది. మాస్క్ ధరించడం, భౌతిక దూరం పాటించడం మరవద్దని విజ్ఞప్తి చేసింది. అందరూ తప్పనిసరిగా 2 డోసుల టీకా తీసుకోవాలని కోరింది. జీనోమ్ సీక్వెన్సింగ్ కోసం 37 ప్రయోగశాలలు ఏర్పాటు చేసినట్లు తెలిపింది. ఒమిక్రాన్ ఉన్న దేశాల నుంచి వచ్చే వారికి ఆర్టీపీసీఆర్ తప్పనిసరి చేసినట్లు వెల్లడించింది. పాజిటివ్ వస్తే ప్రత్యేక చికిత్సకు ఏర్పాట్లు చేసినట్లు తెలిపింది. నెగిటివ్ వచ్చినప్పటికీ వారం రోజుల పాటు క్వారంటైన్లోనే ఉంచనున్నట్టు స్పష్టం చేసింది. టీకా డోసుల మధ్య వ్యవధిని తగ్గించే ఆలోచన లేదని వెల్లడించింది. सभी देशों को 2 भागों में डिवाइड किया. कंट्रीज जहां पर या तो अधिक केस आ रहे हैं या ओमिक्रोन वेरिएंट पाया गया है, और रिमेनिंग अदर कंट्रीज. तो हमने यह डायरेक्शन इशू की है या एडवाइजरी इशू की है कि जो कंट्रीज एट रिस्क हैं, वहां पर 72 घंटे से पहले वाले टेस्ट के अलावा भी अगर कोई यात्री वहां से आते हैं, तो उनको कंपलसरी आरटीपीसीआर टेस्टिंग एयरपोर्ट पर करानी पड़ेगी. और अगर उनका रिजल्ट पॉजिटिव आता है, तब क्लिनिकल मैनेजमेंट प्रोटोकॉल के द्वारा उनका इलाज किया जाएगा, और उसके साथ ही उनका सैंपल जीनोमिक सीक्वेंसिंग के लिए भेजा जाएगा कि कहीं उसमें ओमिक्रोन वेरिएंट तो नहीं है. इसके साथ ही अगर उनका टेस्ट नेगेटिव आता है, तो हम उनसे रिक्वेस्ट करेंगे कि वह होम क्वारंटाइन में 7 दिन रहें, और 7 दिन होम क्वारंटाइन में रहने के बाद 8वें दिन फिर से रीटेस्टिंग कराएं. इसी के साथ ही फिर अगर उनका वहां पर भी नेगेटिव आता है, तो वायरस का इंक्यूबेशन पीरियड क्योंकि 14 दिन माना जाता है, तो हमने उनसे रिक्वेस्ट की है कि उसके बाद भी 7 दिन नेगेटिव होने के बाद भी, यानी कि पूरे 14 दिन के पीरियड के लिए वो सेल्फ मॉनिटरिंग की उस स्थिति में रहें. साथ ही वह देश जो कि एट रिस्क की कैटेगरी में आज नहीं आते, लेकिन जिस गति से यह वेरियंट फैल रहा है या ओवरऑल यूरोप या कुछ देशों में अधिक केस नोट किए जा रहे हैं, तो हमने यह भी कहा है कि बाकी देशों से आने वाले यात्रियों को भी 2% पैसेंजर्स को हम आरटीपीसीआर टेस्टिंग के द्वारा टेस्ट करेंगे, और अगर वे नेगेटिव आते हैं तो उनको 14 दिन सेल्फ मॉनिटरिंग करनी है. यह रिवाइज्ड गाइडलाइंस हमारी 1 दिसंबर से इंप्लीमेंटेशन में आ चुकी.
ఇప్పటి వరకు ప్రపంచవ్యాప్తంగా 29 దేశాలలో 373 ఒమిక్రాన్ కేసులు నమోదైనట్లు కేంద్ర ఆరోగ్య శాఖ వెల్లడించింది. దక్షిణాఫ్రికాలో అత్యధికంగా 183 ఒమిక్రాన్ కేసులు వెలుగుచూడగా బోట్స్వానాలో 19, నెదర్లాండ్స్ లో 16 కేసులు నమోదైనట్లు తెలిపింది. ప్రపంచవ్యాప్తంగా కరోనా కేసులు మళ్లీ పెరుగుతున్నాయన్న కేంద్రం గత వారం నమోదైన మొత్తం కేసులో 70% యూరప్ లోనే వెలుగు చూసినట్లు వెల్లడించింది. భారత్ సహా 11 ఆగ్నేయాసియా దేశాలు తక్కువ కేసులు నమోదవుతున్నట్లు వివరించారు. ప్రపంచవ్యాప్తంగా నమోదైన మొత్తం కేసుల్లో కేవలం 3.1% మాత్రమే ఆగ్నేయాసియా దేశాల్లో నమోదైనట్లు ఆరోగ్య శాఖ వెల్లడించింది. ఒమిక్రాన్ ముప్పు రాష్ట్రానికి ఎప్పుడైనా వచ్చే అవకాశం ఉందని ప్రజారోగ్య సంచాలకులు శ్రీనివాసరావు తెలిపారు. కరోనా కొత్త వేరియంట్ ఒమిక్రాన్ కలకలం రేపుతున్న నేపథ్యంలో వైద్య ఆరోగ్య శాఖ అప్రమత్తమైంది. రాష్ట వ్యాప్తంగా మాస్కులు లేకుండా కనిపించే వారికి 1,000 రూపాయల జరిమానా విధింపును కఠినంగా అమలు చేయాలని పోలీసు శాఖకు సూచించినట్టు డీహెచ్ ప్రకటించారు. వ్యాక్సినేషన్ పై ప్రభుత్వ అనుమతితో కఠిన నిబంధనలు రూపొందించనున్నట్టు స్పష్టం చేశారు. ప్రపంచ దేశాల్ని భయాందోళనకు గురిచేస్తున్న ఓమిక్రాన్ నివారణకు మనవంతు ప్రయత్నం చేయాలని ప్రజారోగ్య సంచాలకుడు శ్రీనివాసరావు తెలిపారు. కొత్త వేరియంట్ కట్టడిపై సీఎం అధ్యక్షతన సుదీర్ఘంగా చర్చించినట్లు వివరించారు. మంత్రివర్గ ఉపసంఘం భేటీలో వ్యాక్సినేషన్ వేగవంతం, ఓమిక్రాన్ పై ప్రజల్లో అవగాహన కల్పించడంపై చర్చించినట్లు వెల్లడించారు. యూకే, సింగపూర్ నుంచి హైదరాబాద్ కు వచ్చిన ప్రయాణికులకు ఆర్టీపీసీఆర్ పరీక్షలు నిర్వహించినట్లు చెప్పారు. వారిలో ఒకరికి పాజిటివ్ వచ్చిందని టిమ్స్ లో చేర్చి చికిత్స అందిస్తున్నట్లు తెలిపారు. నమూనాలు జీనోమ్ కు పంపినట్లు తెలిపిన డీహెచ్ ఫలితాలు వచ్చిన తరువాత ఓమిక్రానా కాదా అనేది తెలుస్తుందని వెల్లడించారు. ఇప్పటి వరకు కేంద్రం గుర్తించిన రిస్క్ దేశాల నుంచి రాష్ట్రానికి వచ్చిన 325 మంది ఆరోగ్యాన్ని ఎప్పటికప్పుడు గమనిస్తున్నామని తెలిపారు. వ్యాక్సిన్ తీసుకోని వారిని భవిష్యత్తులో బహిరంగ ప్రదేశాలకు అనుమతించబోమని పేర్కొన్నారు. నిన్న రాజీవ్ గాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ ద్వారా యూకే ఒకటి, సింగపూర్ ఒకటి ఎట్ రిస్క్ కంట్రీస్ కాబట్టి ఈ దేశాల నుంచి వచ్చిన ఈ మొత్తం 325 మంది ప్రయాణికులకి మనం నిన్న స్క్రీన్ చేయడం జరిగింది. అలాగనే అందరికి కూడా ఆర్టీపీసీఆర్ పరీక్షలు చేయడం జరిగింది. ఈ బ్రిటిష్ ఎయిర్వేస్ నుంచి వచ్చిన ఒక 35 సంవత్సరాల మహిళ ఆర్టీపీసీఆర్ టెస్ట్ లో పాజిటివ్ గా రావడం జరిగింది. వాళ్ళ శాంపిల్ ని కూడా ఫుల్ జీనోమ్ సీక్వెన్స్ కి పంపించడం. ఈ ఫుల్ జీనోమ్ సీక్వెన్స్ వచ్చిన తర్వాత అది ఒమిక్రాన్ వేరియంటా డెల్టా వేరియంట్ అనేది మనకు తెలిసే అవకాశం ఉంటుంది. డబ్ల్యూహెచ్ఓ ఆల్రెడీ ఈ ఒమిక్రాన్ వేరియంట్ ని వేరియంట్ ఆఫ్ కన్సర్న్ గా గుర్తించడం జరిగింది. అండ్ మనకి ఆల్రెడీ కనిపిస్తుంది, ఎందుకంటే కేవలం 3 రోజుల్లోనే ఇది ఒక 3 దేశాల నుంచి ఈరోజు 24 దేశాలకు స్ప్రెడ్ అవడం జరిగింది. మన దేశానికి కానీ మన రాష్ట్రానికి కానీ రావడానికి ఇంకెంతో సమయం పట్టే అవకాశం లేదు. ప్రజలు ఏదైతే జాగ్రత్తలు తీసుకోవాలో జాగ్రత్తలు తీసుకోకుండా మనం చేసేది ఏమీ ఉండదు. తర్వాత రేపొద్దున ఏమైనా దురదృష్టమైన సంఘటన జరిగితే మనము మన కుటుంబ సభ్యులు మన బంధువులు బాధపడాల్సి వస్తుంది. కాబట్టి దయచేసి అలాంటి పరిస్థితులు తెచ్చుకోకుండా అది మాస్క్ ధరించడం దగ్గర నుంచి మీరు వ్యాక్సిన్ తీసుకోవడం వరకు అందరూ కూడా ఇచ్చేయాలి. అన్ని రకాల పబ్లిక్ ప్లేసెస్లో, పబ్లిక్ ట్రాన్స్పోర్ట్లో ట్రావెల్ చేస్తున్నప్పుడు కూడా ఈ రోజు నుంచి మీ వ్యాక్సిన్ సర్టిఫికేట్ను కూడా వెరిఫై చేయడం జరుగుతుంది. పని ప్రాంతాల్లో కానివ్వండి, లేకపోతే సినిమా హాల్కి వెళ్ళినప్పుడు కానివ్వండి, ఒక పబ్లిక్ ప్లేస్కి వెళ్ళినప్పుడు కానివ్వండి, ఒక పార్క్కి వెళ్ళినప్పుడు కానివ్వండి, ఒక హోటల్కి రెస్టారెంట్కి వెళ్ళినప్పుడు కానివ్వండి, మీరు దయచేసి మీ వ్యాక్సిన్ సర్టిఫికేట్ క్యారీ చేయండి. మా హెల్త్ స్టాఫ్ ఎక్కడికక్కడికి రెగ్యులర్గా ర్యాండమ్గా వెరిఫై చేస్తుంటారు. అండ్ వాళ్ళకి కౌన్సిలింగ్ చేస్తాం, వాళ్ళని మోటివేట్ చేస్తాం. ఒకవేళ వ్యాక్సిన్ వేయించుకున్నట్లయితే వ్యాక్సిన్ వేయించుకోమని చెప్పేసి. అండ్ రాబోయే రోజుల్లో దీన్ని మ్యాండేటరీ చేయడానికి కూడా ప్రభుత్వానికి ఆల్రెడీ రిక్వెస్ట్ చేయడం జరుగుతుంది వైద్యశాఖ తరఫున. కరోనా మొదటి, రెండో దశల్లో సరైన సంఖ్యలో టీకాలు లేవని, ప్రస్తుతం ఆ పరిస్థితి లేదని, ప్రజల చెంతకు టీకాలు తీసుకెళ్తున్నట్లు శ్రీనివాసరావు తెలిపారు. వ్యాక్సినేషన్ తక్కువగా ఉన్న జిల్లాల్లో సీఎస్ నేతృత్వంలోని బృందం త్వరలో పర్యటిస్తుందని చెప్పారు. డెల్టా కంటే 6 రెట్లు వేగంగా ఓమిక్రాన్ వ్యాప్తి చెందే అవకాశాలు ఉన్నాయన్నారు. టీకాను తప్పనిసరి చేసేందుకు ఆలోచిస్తున్నామన్న ఆయన, టీకా మాత్రమే ప్రాణాలు కాపాడుతుందని స్పష్టం చేశారు. 80 లక్షల పైగా వ్యాక్సిన్ డోసు అందుబాటులో ఉన్నాయి. సుమారు 10 లక్షల మందికి పైగా ప్రతిరోజు వ్యాక్సిన్ ఇచ్చుకునే కెపాసిటీ ఉంది. అయినా సరే కేవలం 2-2.5 లక్షల వ్యాక్సిన్ డోసే మనం అందిస్తున్నాం. మీరు వ్యాక్సిన్ తీసుకోకపోతే మీకు మీరు మిమ్మల్ని ఇబ్బందుల్లో పెట్టుకున్నట్లే, మీ ప్రాణాలని మీరే తీసుకున్నట్లే, ఇది ఆత్మహత్యతో సమానం. వ్యాక్సిన్ తీసుకోవడం వల్ల ఒక హెర్డ్ ఇమ్యూనిటీని మనం క్రియేట్ చేసుకోవచ్చు. మనం ఇప్పటికే మొదటి డోస్ వచ్చేసి 90% పైగా కంప్లీట్ అయింది. కేవలం 10% మందే మనకి ఇంకా ఫస్ట్ డోస్ తీసుకునే వాళ్ళు ఉన్నారు. అలాగనే సెకండ్ డోస్ వచ్చేసేసి 47% ఈ రోజు మనం కంప్లీట్ చేసుకున్నాం. ఇంకొక 53% రాబోయే రోజుల్లో ఇచ్చుకోవడానికి మనం ప్రయత్నం చేస్తున్నాం. ఇది వ్యాక్సిన్ కంటే కూడా పవర్ఫుల్ ఆయుధం, అది మన చేతిలో ఉన్న మాస్క్. దయచేసి ప్రజలందరూ కూడా మీరు మాస్క్ని తూచా తప్పకుండా ధరించండి. ఈ రోజు నుంచి మాస్క్ ధరించకపోతే ఆల్రెడీ పోలీస్ డిపార్ట్మెంట్ వారిని కూడా రిక్వెస్ట్ చేయడం జరిగింది. ఏదైతే ఆర్డర్స్ అందుబాటులో ఉన్నాయో, ఆల్రెడీ ఎన్ఫోర్స్లో ఉన్నాయో, 1,000 రూపాయల ఫైన్ ఏదైతే, దయచేసి అలాంటి పరిస్థితులు తెచ్చుకోవద్దు. వచ్చే 2-3 నెలలు మాస్క్ ధరించినట్లయితే తప్పకుండా
ఏదైతే థర్డ్ వేవ్ వస్తుందని అనుకుంటున్నామో, ఏదైతే మన పిల్లల్ని ఇబ్బంది పెడుతుంది అనుకుంటున్నామో, అలాంటి పరిస్థితులు రాకుండా మనం చూసుకోవడానికి అవకాశం ఉంటుంది. కాబట్టి దయచేసి అందరూ కూడా మాస్క్ ధరించండి. ప్రజలకు విజ్ఞప్తి చేసింది అంటే దీనికి మీరు పానిక్ కావాల్సిన అవసరం లేకపోయినప్పటికీ పూర్తి అప్రమత్తత, పూర్తి జాగ్రత్త ఉండాల్సిన సమయం వస్తున్నది. ఓమిక్రాన్ ముప్పు రాష్ట్రానికి ఎప్పుడైనా వచ్చే అవకాశం ఉండడంతో ప్రభుత్వం పలు జిల్లా అధికారుల్ని అప్రమత్తం చేసింది. 15 రోజుల్లో 100% వ్యాక్సినేషన్ సాధించే విధంగా చర్యలు చేపట్టాలని ఆదేశించింది. వ్యాక్సినేషన్ పట్ల ఎవరైనా నిర్లక్ష్యం వహిస్తే కఠిన చర్యలు తప్పవని హెచ్చరించింది. విద్యార్థులు ఇప్పుడిప్పుడే బడిబాట పడుతున్న వేళ కొత్త వేరియంట్ ఒమిక్రాన్ భయాలు వారిని మరోసారి తరగతి గదికి దూరం చేస్తున్నాయి. ఒమిక్రాన్ భయాలతో దేశవ్యాప్తంగా ప్రత్యక్ష తరగతులకు హాజరయ్యే విద్యార్థుల సంఖ్య సుమారు 14% తగ్గే అవకాశం ఉందని ఓ సర్వే తేల్చింది. ఆన్లైన్ ప్లాట్ఫామ్ లోకల్ సర్కిల్స్ దేశవ్యాప్తంగా నిర్వహించిన సర్వేలో ఈ విషయం వెల్లడైంది. సర్వేలో భాగంగా మొత్తం 308 జిల్లాలలో 15,875 మంది విద్యార్థుల తల్లిదండ్రుల నుంచి వివరాలు సేకరించారు. ఒమిక్రాన్ భయాలతో తమ పిల్లలను ప్రత్యక్ష తరగతులకు పంపని తల్లిదండ్రుల సంఖ్య క్రమంగా పెరుగుతున్న సర్వే తేల్చింది. ఈ వారం మొదటి వరకు సుమారు 58% మంది తల్లిదండ్రులు తమ పిల్లలను పాఠశాలలకు పంపారన్న సర్వే ఒమిక్రాన్ భయాలతో వారిలో 14% మంది ఇప్పుడు వెనకడుగు వేస్తున్నట్లు పేర్కొంది. కేసుల సంఖ్య పెరిగితే తమ పిల్లలను పాఠశాలలకు పంపేందుకు తల్లిదండ్రులు సాహసించకపోవచ్చని పేర్కొంది. పోలవరం ప్రాజెక్టు నిర్మాణంలో పర్యావరణ అనుమతులు ఉల్లంఘించారంటూ ఆంధ్రప్రదేశ్ ప్రభుత్వానికి జాతీయ హరిత ట్రైబ్యునల్ ఎన్జీటీ జరిమానా విధించింది. పర్యావరణ అనుమతులు తీసుకోకుండా పురుషోత్తపట్నం, పట్టిసీమ, చింతలపూడి ఎత్తిపోతల పథకాలను చేపట్టారంటూ 120 కోట్లు జరిమానా విధించింది. పట్టిసీమకు 24.90 కోట్లు, పురుషోత్తపట్నానికి 24.56 కోట్లు, చింతలపూడికి 73.6 కోట్లు జరిమానా విధించింది. సామాజికవేత్త పెంటపాటి పుల్లారావు, మాజీ ఎమ్మెల్యే వట్టి వసంత్ కుమార్ ఫిర్యాదుపై విచారణ జరిపిన ఎన్జీటీ ఈ మేరకు జరిమానా విధించింది. జరిమానాను 3 నెలలుగా ఏపీ కాలుష్య నియంత్రణ మండలికి చెల్లించాలని ఆంధ్రప్రదేశ్ ప్రభుత్వాన్ని ఆదేశించింది. జరిమానా నిధుల వినియోగంపై ఏపీపీసీబీ, సిపిసీబీ సభ్యులతో కమిటీని నియమించాలని జాతీయ హరిత ట్రైబ్యునల్ ఆదేశించింది. యాసంగిలో వరికి బదులు ఆరుతడి పంటలు సాగు చేసుకోవాలని ముఖ్యమంత్రి కేసీఆర్ పునరుద్ఘాటించారు. మార్కెట్లో డిమాండ్ ఉన్న వేరుశనగ, పత్తి, మినుములు, పెసర్లు, శనగల వంటివి పండించి పంట మార్పిడి విధానాన్ని ఎంచుకోవాలన్నారు. వారికి ఎప్పటికప్పుడు అవగాహన కల్పించాలని అధికారులకు సూచించారు. రైతులు ప్రత్యామ్నాయ పంటలపై దృష్టి సారించాలని ముఖ్యమంత్రి మరోసారి స్పష్టం చేశారు. వేరుశనగ, మినుముల వంటి ఆరుతడి పంటలు సాగు చేసుకోవాలని సూచించారు. గద్వాల జిల్లాలో పర్యటించిన కేసీఆర్ తిరుగు ప్రయాణంలో వనపర్తి జిల్లా పెబ్బేరు మండలం రంగాపూర్ సమీపంలో జాతీయ రహదారి పక్కన ఉన్న మిరప, వేరుశనగ పంటలను పరిశీలించారు. మహేశ్వర్ రెడ్డి అనే రైతు వ్యవసాయ క్షేత్రంలో మంత్రులు నిరంజన్ రెడ్డి, శ్రీనివాస్ గౌడ్తో కలిసి కలియ తిరిగారు. దిగుబడి ఎంత వస్తుంది, మార్కెట్లో ధర ఎంత ఉంది, ఎన్ని తడులు నీళ్లు పెట్టాలి అని రైతులను వివరాలు అడిగారు. అనంతరం కొత్తకోట మండలం బిలియంకొండ తండ రోడ్డు వద్ద కల్లాల్లో ఆరబోసిన ధాన్యాన్ని సీఎం పరిశీలించారు. గోకరి వెంకటయ్య అనే రైతు వేరుశనగ పంట దగ్గరకు వెళ్లి కొన్ని కాయలను స్వయంగా పరిశీలించారు. నీళ్లు కరెంటు పుష్కలంగా ఉండటంతో పంటల దిగుబడి బాగా పెరిగిందని రైతు సీఎంకు వివరించారు. మార్కెట్లో డిమాండ్ ఉన్న పంటల సాగును ప్రోత్సహించాలని వ్యవసాయ శాఖ మంత్రి నిరంజన్ రెడ్డిని సీఎం ఆదేశించారు. తన వ్యవసాయ క్షేత్రాన్ని ముఖ్యమంత్రి పరిశీలించడం పట్ల రైతు మహేశ్వర్ రెడ్డి ఆనందం వ్యక్తం చేశారు. మినుమల పంట సాగుకు అయ్యే పెట్టుబడి గురించి అడిగినట్లు వెల్లడించారు. వేరుశనగ మినుమల పంటకు నీటి తడులు ఏ విధంగా అందించాలో తెలుసుకున్నారని చెప్పారు. పంట మార్పిడితో దిగుబడి వస్తుందా అని అడిగారని వివరించారు. యాసంగిలో వరి సాగు చేయట్లేదని చెప్పినట్టు పేర్కొన్నారు. మేము చాలా సంతోషపడుతున్నాం. కేసీఆర్ కూడా పొలంలోకి వచ్చి రైతులు పలకరించిపోతున్నాడు. వేరుశనగ కూడా అడిగిండు. వేరుశనగ కూడా మీకు ఎంత దిగుబడి వస్తుందని అడిగిండు. పోయినసారి కన్నా ఈసారి ఎక్కువ వస్తుంది సార్ దిగుబడి అని చెప్పాను. పోయినసారి తక్కువ రేటు ఉండే, ఈసారి ఎక్కువ రేటు ఉంది సార్ అని చెప్పాను. మీకు ఎన్ని క్వింటాలు వస్తుంటే 10 నుంచి 12 క్వింటాలు వస్తుంది సార్ అని చెప్పాను. యాసంగిలో వరి మేము వేస్తలేము సార్ అని చెప్పాను. వానాకాలం వేస్తున్నాం అని చెప్పి ఇప్పుడు పంట మార్పిడి చేసిన వల్ల భూమి కూడా సారవంతం అవుతుంది కాబట్టి మేము కూడా వరి బంద్ చేస్తున్నాం సార్ అని చెప్పాను. ఇటీవలే పితృవియోగం పొందిన గద్వాల ఎమ్మెల్యే బండ్ల కృష్ణమోహన్ రెడ్డిని సీఎం కేసీఆర్ గద్వాలలో పరామర్శించారు. ఈ ఉదయం రోడ్డు మార్గాన గద్వాల చేరుకున్న సీఎం కృష్ణమోహన్ రెడ్డి తండ్రి వెంకటరామరెడ్డి చిత్రపటానికి నివాళి అర్పించారు. కుటుంబ సభ్యులను ఓదార్చారు. జాతీయ ధాన్యం సేకరణ విధానంపై కేంద్రం స్పష్టతను ఇవ్వాలంటూ అధికార తెరాస ఎంపీలు ఆందోళన కొనసాగిస్తూనే ఉన్నారు. పార్లమెంట్ వేదికగా యాసంగి ధాన్యం కొనుగోలుపై వివరణకు ఎంపీలు పట్టుబట్టారు. కనీస మద్దతు ధరకు చట్టబద్దత కల్పించాలంటూ గళమెత్తారు.
ధాన్యం కొనుగోళ్లపై కేంద్ర ప్రభుత్వం స్పష్టమైన వైఖరి ప్రకటించాలని తెరాస లోక్సభలో డిమాండ్ చేసింది. ప్రశ్నోత్తరాల్లో భాగంగా తెరాస లోక్సభ పక్ష నేత నామా నాగేశ్వరరావు రాష్ట్రంలో ధాన్యం ఇబ్బందుల్ని కేంద్రం దృష్టికి తెచ్చారు. 4 రోజులుగా పార్లమెంట్లో తెరాస ఎంపీలు నిరసన తెలుపుతున్నారు. పంటలకు మద్దతు ధర ప్రకటించడంతో పాటు ధాన్యం సేకరణపై జాతీయ విధానం తీసుకురావాలని ప్లకార్డు ప్రదర్శించి డిమాండ్ చేశారు. తెలంగాణ కా ఫార్మర్స్ కా ప్యాడీ కా ఇష్యూ హై పిచ్చే తీన్ దిన్ సే జో నా సార్ హమ్ ఏ గవర్నమెంట్ కా దృష్టి కో లేకే ఆయా హమ్ లోగ అభి హమ్ లోగ కా జో నా సార్ యే తెలంగాణ మే క్యా హువా సార్ అభి పిచ్చే 7 సాల్ మే పానీ దేనే కా వజహ సే ఫ్రీ కరెంట్ కా వజహ సే ఔర్ ఉసీ తరీకే సే జో నా సార్ ఉసీ తరీకే సే హమ్ లోగ కో జో నా సార్ రైట్ బందు కా వజహ సే ప్యాడీ వి ఆర్ నంబర్ వన్ ఇన్ ప్యాడీ మే నంబర్ వన్ ఇన్ ఇండియా సార్ యే ప్యాడీ ప్రొక్యూర్మెంట్ జో నా సార్ సెంట్రల్ గవర్నమెంట్ కా రెస్పాన్సిబిలిటీ హై ఏ గవర్నమెంట్ సార్ ఫ్రాడీ ప్రొక్యూర్మెంట్ తెలంగాణ నుంచి కేంద్రం ఎంత మేరకు ధాన్యం కొంటోందో స్పష్టం చేయాలంటూ తెరాస ఎంపీలు నినదించారు. కేంద్రం కర్షకుల్ని గందరగోళానికి గురి చేస్తూ అయోమయ పరుస్తోందని నిరసిస్తూ తెరాస ఎంపీలు సభ నుంచి వాకౌట్ చేశారు. కేంద్ర మంత్రులే తలో మాట మాట్లాడుతున్నారని సీనియర్ ఎంపీ కె కేశవరావు మండిపడ్డారు. లాస్ట్ టైం తీసుకున్నంత కాకుండా కొంచెం ఎక్కువ అవుతుంది, ఇప్పుడు ఎక్కువ తీసుకోండి 1 crore అది మేము అడుగుతున్నాం. కొంచెం రీజనబుల్ గా లాస్ట్ టైం తీసుకున్నారు ఇప్పుడు తీసుకోండి అంటాను. బాయిల్డ్ రైస్ అనేది వర్డ్ని మీరు తీసేయండి, ఎందుకంటే యాసంగిలో ఏది పండుతుందో తెలంగాణలో అది బాయిల్డ్ రైసే. అది ఒక్కసారి స్టేట్మెంట్ పార్లమెంట్లో ఇచ్చేస్తే లాస్ట్ టైం ఉన్న పార్బాయిల్డ్ మీ దగ్గర ఎంత అవుతుందో ఆల్ దట్ వీ విల్ టేక్ విచ్ విల్ బి మోర్ దెన్ 50 lakh tons అని అంటున్నారు అని ఒక మాట చెప్పండి అయిపోతుంది. మేము ఎవరితో ఇప్పుడు కాంట్రడిక్షన్ చేసి ఎవరితో కొట్లాడుకోవడానికి కత్తులు తీస్తలేదేమో. పార్లమెంట్లో ధాన్యం సేకరణపై స్పష్టమైన ప్రకటన చేసేంత వరకు ఆందోళన విరమించబోమని ఎంపీలు తేల్చి చెప్పారు. తెలంగాణ నుంచి ధాన్యం సేకరణను కేంద్రం 6 ఏళ్లలో 300% పెంచిందని భాజపా ఎంపీ ధర్మపురి అరవింద్ స్పష్టం చేశారు. పారాబాయిల్డ్ రైస్ విషయంలోనూ కేసీఆర్ నిర్లక్ష్యంగా వ్యవహరించారని మండిపడ్డారు. వానాకాలం ధాన్యం ఎందుకు కొనుగోలు చేయడం లేదని ప్రశ్నించారు. పెట్రోల్ డీజిల్పై అన్ని రాష్టాల మాదిరిగా ధరలు ఎందుకు తగ్గించడం లేదని నిలదీశారు. ముఖ్యమంత్రి హోదాలో ఉన్న వ్యక్తి నీచంగా మాట్లాడుతున్నారని ధ్వజమెత్తారు. తక్షణమే వానాకాలం ధాన్యం కొనుగోలు చేయాలని అరవింద్ డిమాండ్ చేశారు. 300% గ్రోత్ ఇన్ 5 ఇయర్స్ తెలంగాణ నుంచి వరి ప్రొక్యూర్మెంట్ కేంద్రం చేస్తున్నది. పారాబాయిల్ విషయానికి వస్తే గత 4 సంవత్సరాల నుంచి కేంద్రం చెప్తూనే ఉన్నది, ఏ రాష్ట్రాలు అయితే పారాబాయిల్డ్ తింటారో కన్జంప్షన్ ఉన్నదో వాళ్ళు వాళ్ళే వండించుకుంటున్నారు, మీరు తగ్గించుకోండి అని. నువ్వు 4-5 ఏళ్ళ నుంచి కుంభకర్ణుడు లెక్క మొద్దునిద్ర పోయి నువ్వు రాష్ట్రాన్ని రైతాంగాన్ని ముంచేసినావు. వరి బదులు మక్క వేయమని చెప్తున్నట్టు సమాచారం వస్తున్నది. మరి మక్క బంజేమనడు గిననే, నిన్న రైతు చనిపోయిండు, మొన్న రైతు చనిపోయిండు. నువ్వు ముఖ్యమంత్రి అయినాక నీ జిల్లాల 417 మంది రైతులు చనిపోయినరు. నీ సిద్దిపేట జిల్లాల నువ్వు ప్రొక్యూర్మెంట్ ఎందుకు చేస్తలేవు? కేంద్రం 60 లక్షల టన్నులు కొంటున్నది, అవసరం ఉంటే పరిస్థితిని బట్టి ఇంకెక్కువ కొంటామా లేదా కూడా మాట్లాడదామన్నది. రైతుల్ని ఎందుకు గోసగుచ్చుకుంటున్నావు? ఎస్బీఐ పేరుతో నకిలీ కాల్ సెంటర్ను ఏర్పాటు చేసి క్రెడిట్ కార్డుదారుల నుంచి 100 కోట్లు కొల్లగొట్టిన దేశంలోని అతిపెద్ద సైబర్ నెరగల ముఠాగుట్టును సైబరాబాద్ సైబర్ క్రైమ్ పోలీసులు రట్టు చేశారు. ఢిల్లీలోని ఉత్తమ్ నగర్లో ప్రధాన నిందితుడు నిఖిల్ కాల్ సెంటర్ ఏర్పాటు చేయగా మొత్తం 14 మంది సభ్యులను అరెస్టు చేశారు. స్పూఫింగ్ అప్లికేషన్ల ద్వారా ఎస్బీఐ కాల్ సెంటర్ నుంచి ఫోన్ చేస్తున్నట్లు సృష్టించి మోసం చేసినట్లు పోలీసులు తెలిపారు. ఈ ఏడాది దేశవ్యాప్తంగా 33,000 మందిని బ్రూడీ కొట్టించి 100 కోట్ల రూపాయలను ముఠా సభ్యులు కాజేసినట్లు వెల్లడించారు. సైబరాబాద్ పరిధిలో కూడా ఈ తరహా ఫిర్యాదులు రాగా నిఘా పెట్టిన పోలీసులు ఐపీ అడ్రస్ ను ట్రాక్ చేసి కాల్ సెంటర్ ను గుర్తించారు. దేశవ్యాప్తంగా 209 కేసుల్లో ఈ ముఠాపై కేసులున్నట్లు చెప్పారు. వీరి నుంచి 30 ఫోన్లు, 3 ల్యాప్టాప్లు, కారు, ద్విచక్ర వాహనం స్వాధీనం చేసుకున్నట్టు తెలిపారు. ఏజెంట్స్ ద్వారా ఎస్బీఐ కార్డ్ హోల్డర్ డేటాని వీళ్ళు తీసుకుని ఈ ఫేక్ కాల్స్ చేయించి ఈ ఫ్రాడ్ చేయడం జరిగింది. ఓల్డ్ కార్డ్స్ రిప్లేస్ చేస్తామని చెప్పి, రివార్డ్ పాయింట్స్ రిడీమ్ చేస్తామని చెప్పి, క్రెడిట్ లిమిట్ ఏదైతే ఎన్హాన్స్ చేస్తామని చెప్పి వాళ్ళకి నమ్మించి కార్డ్ నెంబర్ తీసుకుంటారు. ఫైనాన్షియల్ ట్రాన్సాక్షన్స్ చేసి ఓటీపీస్ తెప్పిస్తారు. మళ్ళా వాళ్ళు అడిగి ఆ ఓటీపీ ఎంటర్ చేసిన తర్వాత ఈ మనీ అంతా వీళ్ళ బ్యాంక్ అకౌంట్స్ లో జమ అయిపోతుంది.
బంగాళాఖాతంలో డిసెంబర్ 4న జవత్ తుపాను తీరం దాటి ఉత్తరాంధ్ర ఒడిశాపై ప్రభావం చూపే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించిన నేపథ్యంలో ప్రధాని నరేంద్ర మోదీ సమీక్షా సమావేశం నిర్వహించారు. రాష్టాలు, కేంద్ర మంత్రిత్వ శాఖలు, ప్రభుత్వ విభాగాల సన్నద్దతపై సమీక్ష జరిపారు. ప్రజలను సురక్షిత ప్రాంతాలకు తరలించాలని అధికారులను ఆదేశించారు. తుపాను వల్ల విద్యుత్ కమ్యూనికేషన్ల వ్యవస్థ దెబ్బతింటే వెంటనే పునరుద్దరించాలని సూచించారు. నిత్యావసర వస్తువులు, మందులు తగినంత నిల్వ చేసుకోవాలని, కంట్రోల్ రూమ్లు 24 గంటలు పనిచేయాలని ఆదేశించారు. కేంద్ర హోంశాఖ కూడా రాష్ట ప్రభుత్వ అధికారులతో నిరంతరం సంప్రదింపులు జరుపుతోంది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం జవత్ డిసెంబర్ 4న తుపానుగా మారుతుందని వాతావరణ శాఖ తెలిపింది. తుపాను ప్రభావంతో ఒడిశా, ఉత్తరాంధ్రలో భారీ వర్షాలు కురవడం సహా గంటకు 100 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని వాతావరణ శాఖ తెలిపింది. యాదాద్రి ఆలయ ఉద్ఘాటన సమయం సమీపిస్తుండటంతో భక్తులకు స్వామివారి స్వయంభూ దర్శనాలు కల్పించేందుకు అధికారులు చర్యలు చేపట్టారు. ముఖ్యమంత్రి కేసీఆర్ సంకల్పంతో యాదాద్రి ఆలయ అభివృద్ది పనులను అత్యంత అద్భుతంగా రూపొందిస్తున్నారు. యాదాద్రి ఆలయ పరిసరాలు, కొండ చుట్టూ ఏర్పాటు చేసిన వలయ రహదారి, ఏకజాతి కృష్ణశిలతో రూపొందించిన ఆలయం, మాడవీధులు, కొండ కింద వైకుంఠ ద్వారం, కొండ దిగువన పచ్చదనం, మాడవీధిలో పసిరివర్ణంతో ఏర్పాటు చేసిన దర్శన వరుసలు, కొండపై అతిథి గృహాలు, పచ్చదనంతో నిండిన సర్కిళ్లు, రహదారికి ఇరువైపులా చెట్లు ఆకట్టుకుంటున్నాయి. భక్తులను కట్టిపడేసిన డ్రోన్ దృశ్యాలు సామాజిక మాధ్యమాలలో విస్తృతంగా చక్కర్లు కొడుతున్నాయి.